สวัสดีครับ สวัสดีพี่น้องป้องปายสู่คู่สู่คนครับ เอา มื้อนี้พ้อกับบ่าวเฒ่าห้องนัดแชนแนลนะครับ มื้อนี้มากับน้องสาวคือเก่าครับ มื้อนี้ สวัสดีค่ะ โอ้ แดดส่องจังหน่อยครับพี่น้อง ฮ้อน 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 อยู่ในครัว เตาอบ ปิ้งกบครับ มื้อนี้ปิ้งกบ ปิ้งกบนากับไอ้แกงหน่อไม้นะครับ ปิ้งกบนา เบิ่งติพี่น้อง โอ้ย โอ้ย หอมดีขนาดนี้ บ่แม่นกบเลี้ยงนะครับ กบนาคักๆ กบใส่เบ็ด บ่แม่นบ่าวเฒ่าดอกใส่ เอาไปใส่ เอามาเบิ่งพี่น้อง แกงหน่อไม้ โอ้ ภาพอยากเป็นวืดๆจังหน่อยเนาะพี่น้องเนาะ อันนี้บักลิ้นฟ้า เอ้ย บักลิ้นฟ้า บักลิ้นไม้ โอ้ หลายขนาดพี่น้อง ยอดผักไส่นำ พี่ ยอดผักไส่ กับยอดอีหยัง ยอดลิ้นไม้นี่เนาะ ยอดลิ้นไม้ ยอดลิ้นไม้ พี่ แกงหน่อไม้อยู่พี่ พี่น้อง โอ้ย ฮ้อน ขออนุญาตตูดจังหน่อย พี่ครับ แกงหน่อไม้ น้องสาวจัดไว้เรียบร้อย โอ้ ใส่บักบวบพร้อม โอ้ย ควันห่วยๆอยู่พี่น้องเอ้ย โอ้ย ข้าวก็ฮ้อนๆ ใส่กับผักกะแยง ข้าวฮ้อนๆอีก ไปแซ่บๆนำบ่าวเฒ่าเด้อพี่น้องมื้อนี้ ถ่าปิ้งกบก่อน ตำบักถั่วนำบ่ ใส่ตำบักถั่วนำ อยู่ในครัวคือเก่าครับพี่น้อง โอ้ย อากาศฮ้อนมื้อนี้ เบิ่งพุ้น กบสามปิ้ง ปิ้งไม่หีบแบบนี้ ปิ้งคือจั่งปิ้งแต่กี้ครับพี่น้อง อันยามไฮ่ยามนา เวลายามใส่เบ็ด โอ้ย คักหลาย เดี๋ยวจักมื้อบ่าวเฒ่าสิตำใส่กับ ไอ้อิหยังก็ อันตำหน่อไม้ส้มกินกับนี่ล่ะ ปิ้งกบนะครับ ฉลอง เดี๋ยวบ่มื้ออื่น มื้อฮือนะครับ บ่าวเฒ่าสิฉลองอยู่ กินหมูได้บ่ กินหมูได้บ่ กินได้ กินได้ เดี๋ยวมื้ออื่นสิเอาหมูหันมาฉลองกับน้องสาวก่อน กับสาวสีเอาคิวต่อไปครับ สาวสีเอาคิวต่อไป เดี๋ยวฉลอง เพราะว่าอยู่คนละหม่องเด้อพี่น้อง เวลาว่างก็บ่ตรงกัน เวลาว่างบ่ค่อยตรงกัน เดี๋ยวมื้ออื่นบ่าวเฒ่าสิเอาหมูหันมากินกับน้องสาว โอ้ น้องสาวไปนั่งออกกล้องนำเลยครับ มื้ออื่นนี่ไปนั่งกินนำ เอาหมูหัน เป็นจั่งใด พอดีแล้วบ่ โอ้ กำลังพอดีเด้ ใช่ละ ใช่ละ โอ้ย คักคักพี่น้อง ช่วงนี้กบกำลังหลายครับพี่น้อง เพิ่นใส่เบ็ด คันว่าเลี้ยงนี่คือ มันสิเป็นลักษณะต่างจากนี้ อันนี้คือเพิ่นใส่เบ็ด เพราะหยัง เห็นเพิ่นใส่อยู่ เห็นเพิ่นใส่ บรรยากาศในมื้อแลงครับ เบิ่ง ถอยออกมาจักหน่อยพี่น้อง ให้พี่น้องเบิ่ง โอ้ พี่ มองทางหลังนี่ล่ะ เป็นสวน สั่นจักหน่อยเด้อพี่น้องเด้อ นี่ ในมื้อแลงช่วงสิค่ำค่อย ก็บ่แม่นว่าค่ำเด้อพี่น้อง ประมาณ 5 โมง บ่ 5 โมงแลง 4 โมงกว่า 4 โมงกว่า นี่ครับ บักสีดาก็กำลังเป็นหน่วย บักฮุ่งนี่บ่ทันเป็นครับ บักฮุ่งปลูกไว้บ่ทันเป็น นี่ครับ ใบกอกต้นนี่ล่ะ บ่าวเฒ่าไปกินกับอันตำกุ้งวานนี่ ไปกินกับก้อยกุ้งวานนี่ โอ้ กำลังเขียวงาม ทางพี้ก็เป็นหนองปลา ปล่อยปลาล้อมไว้นำนะครับ อ่าวครับ เพิ่นปล่อยปลา แต่ว่าหม่องบ่าวเฒ่าไปนั่งกินวานก็คือหม่องนาตาพ่อนาบ่าวเฒ่านะครับ บ่ได้อยู่นาสาวสี เอ้า กลับมาเบิ่งทางพี้คือเก่าครับพี่น้อง กลับเข้ามาเบิ่งทางปิ้งกบ ปิ้งกบ สุกแล้วบ่ สุกแล้ว สุกแล้ว โอ้ พี่ สุกแล้วพี่น้อง โอ้ย กินกับแจ่วก็แซ่บแล้วแนวนี้ แกงกับแกงหน่อไม้แฮงคัก ฮะ ไปแซ่บๆนำบ่าวเฒ่าครับ สวัสดีครับ สวัสดีพี่น้องป้องปายสู่คู่สู่คนครับ พ้อกับบ่าวเฒ่าห้องนัดแชนแนลนะครับ สวัสดีพี่น้องอย่างเป็นทางการคือเก่าครับพี่น้อง เอ้า มื้อนี้พาพี่พาน้องมากิน แกงหน่อไม้ ปิ้งกบ ตำบักถั่ว โอ้ หลายอย่างครับพี่น้อง มื้อนี้กบนาครับ กบ เอาขึ้นไปใส่เบ็ดนะครับ สามหีบ สามหีบ มาพี่น้องมา เดี๋ยวออกจากหีบก่อนเนาะ เดี๋ยวเพิ่นสิว่ากินคาหีบ กินคาหีบ เพิ่นว่ามันเป็นหยัง มันคาลำ มันคาลำ เอา วางไว้นี่พี่น้อง ให้พี่น้องเบิ่งก่อน ผู้อยู่ไกลบ้านเด้อพี่น้องเด้อ มา แซ่บๆนำบ่าวเฒ่า ผักกับก็หลายหลายครับมื้อนี้ อู้ เหื่อ เอา ไว้นี่ละพี่น้อง ผักอันนี้ อันลวกผักลิ้นฟ้า ผักลิ้นไม้ ไอ้บักลิ้นไม้ นี่ ตัวนี้บักลิ้นไม้ ลิ้นฟ้า น้องสาวจัดการให้นะครับ ฝีมือน้องสาว แกงนะครับ แกงให้เรียบร้อย ตำบักถั่วพร้อมเด้อพี่น้อง เอาปลาแดกตอนมานำ มื้อนี้มาจ้ำ พี่ ปลาแดกตอน เอา มาเด้อพี่น้องเด้อ บรรยากาศยามมื้อแลง โอ้ เสียงดัง ข้าวฮ้อนๆครับพี่น้อง ข้าวฮ้อนๆ ใส่กับอากาศสิฮ้อนๆ โอ้ย เอาผ้าแพรมานำพี่น้อง ขอโทษขออภัยครับพี่น้อง โอ้ เหงื่อออก มาพี่น้องมา ใส่แซ่บๆ นำบ่าวเฒ่า พริกหลอคือหลายแท้ น้องสาวจัดพริกหลอใส่ให้เลย กินเพื่อพี่เพื่อน้องครับ อยู่ทางไกลต่างแดน คือสิได้กินอยู่บ่จักเนาะ ตัวนี้มันมาตรงข้าง เขาอวยใหญ่ๆ พี่น้องเอ้ย จ้ำปลาแดกก่อน แซ่บอยู่พี่น้อง ถืกพริกหลอน้องสาวแล้ว ย่านกินบ่เบิดอยู่พี่น้อง มื้อนี้หลายๆ เบิ่งพุ้น หน่อผักไทงามๆ เบิ่ง ม่วนใส่เบิ่งหน่อยพี่น้อง ยุบกับแกงหน่อไม้ ยุบเอาเนาะพี่น้อง มันจั่งคัก โอ้ ข้าวก็ฮ้อน ข้าวก็ฮ้อน จ้ำปลาแดกตอน เดี๋ยวสิอยู่จักบาดพี่น้อง ป๊าด น้อยๆ ยังคือหิมครับ เล็กหิน เบิ่ง สีกก่อนจักหน่อย มาเด้อพี่น้องเด้อ โอ้ คือนัวดีครับ นะ โอ้ โอ้ ดีครับ ข้าวกับปลาแดกก็แซ่บ ขายัน แกะตัวใหม่ไปเลยบ่ครับ ม่วนสิเบิ่งเนี่ย โอ้ หินดีครับ ผักกาดนะ ใส่ยุบตำฮุ่งเนาะพี่น้อง สำหรับผู้บ่กินกบก็ขอโทษขออภัยเด้อพี่น้องเด้อ เนี่ย บ่าวเฒ่ามัก ยามหน้าไปใส่เบ็ด โอ้ย ซุมื้อยากแน่ครับพี่น้อง ส้มผักเสี้ยน เอามายุบกับตำบักถั่ว ใส่กับปิ้งกบเบิดเท่านั้นพี่น้อง ความแซ่บ ถือแต่ผักกะแยง นี่ ม่วนใส่คำใหญ่ๆ มันจังคักพี่น้อง โอ้ นะ อันนี้แกงหน่อไม้ อัน เขาเอิ้นหยังนะ หน่อไม้บงว่าซั่น หน่อไม้บง น้องสาว น้องสาวไปหาอยู่ห้วย แมงสาปลา เบิ่ง โอ้ย ฉีกเบิ่งก่อนนะ แซ่บๆ นัวๆ ก่อนนะ อุ้ย กำเขาเหี่ยเลย ฝูงบินต่ำก็ได้ ได้กินปลาแดกกับอัน กินส้มผักเสี้ยนบ่ หอมห่วยๆ เลย พุ้นนะ โอ้ย มือยุบใส่ก่อนพี่น้อง โอ้ย ตะกี้ผักแว่น ตะกี้ใส่กับผักแว่น คุมื้อนี้ อุ้ย หาบ่มี เสียงคนตัดหญ้า บรรยากาศช่วงสิค่ำๆ จักหน่อย กำลังดี กำลังพอดีเฮ็ดเวียกครับพี่น้อง ว่าเพิ่นมาตัดหญ้า เบิ่ง เอาผักนี่ ยุบลองมันกันนะ เพิ่นว่าขมอำลำพอดี ยอดผักได้ไหมอะ คือกันกับยอดนั่นล่ะ ขมๆ หอมๆ เลย ซดยามใดเหี่ยยามนั้น เสียดายตอนปลาแดก มันเลยพี่น้อง สีงามๆ ครับ หอมนัว โจ้ไปก่อน ฉีกไว้ นี่ ได้สองคำ มา ใส่กับคำเขา เขาสิฮ้อนๆ นี่ หุ้ย เข้าท่า โอ้ย ซดใส่กะคักเด้อพี่น้องครับ แกงหน่อไม้ก็ได้ มา ปลาแดกตอนนัวๆ ครับพี่น้อง นี่ ยุบตำถั่วใส่พร้อมวะ ยามบ่มีแนวกิน เมื่อยๆ ขึ้นมาแต่ท่ง ได้ปลาแดกตอนในไหมา สิกินกับข้าวใส่กับบักพริกหน่วย โอ้ย แซ่บคือกันนะพี่น้อง เว้ามาแล้วคิดย้อนอดีตเนาะ นั่งก่อน เอามาปฏิว่าบ่กินพี่น้อง ตัวผู้ หลายผักหลาย กินผักหยัง เสียงเครื่องตัดหญ้าดังเลยเด้อพี่น้อง เจ้าเพิ่นหาหญ้าให้งัวอยู่มื้อแลงครับ เป็นธรรมชาติเนาะพี่น้องเนาะ ตำบักถั่วใส่กับบักขามหน่อยนี่ ผิดแต่ว่าบ่ได้ใส่ปูดองคือว่าเนาะ โอ้ ขนาดกินลงไปยังฮ้องกุกๆ อยู่ บ่ถืกธาตุบ่ หรือว่าต้องกินจุ เบิดข้าวหลายเติบพี่น้อง ยังอยู่หางหนึ่ง พอดีนัว ผักบ่เบิดพี่น้อง ปิ้งกบเหลืออยู่สี่ตัวห้าตัว พอดี ฟักก้อยก็ได้ เฮ็ดเมนูหลายอย่างได้ครับ ฟักอ่อมก็ได้ครับ บักดินฟ้าก็หลายหลาย น้องสาวเผาให้สามหน่วยครับพี่น้อง โอ้ย เผามาบักหลายนะครับ โอ้ แซ่บจวดเลยพี่น้องมื้อนี้ เอา แกงหน่อไม้ ตำบักถั่ว แกล้มกับปิ้งกบนะครับ บรรยากาศยามมื้อแลง เอาบรรยากาศเขียวๆ มาฝากพี่ฝากน้องนะครับ นี่ ข้าวเขียวงามครับ งามอีหลี เขียวปุ๋ยครับตัวนี้ แบบเขียวงามอีหลีนะครับ บรรยากาศยามมื้อแลง แดดส่องมาแต่ทางนี้นะครับ พอดีหันหน้ามาทางนี้ โอ้ย ใสงามครับพี่น้อง เอา ก็ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมบ่าวเฒ่านะครับ เดี๋ยวฉลองนะครับ มื้ออื่นนะครับ วางแผนไว้ว่าสิฉลองกับน้องสาวก่อนนะครับ เมนู โอ้ย บ่ทันบอก โอ้ย บอก บ่าวเฒ่าบอกไปแล้ว ตั้งแต่ต้นคลิป เอ้า บอกไปแล้วก็ มื้ออื่นถ้ารอชมนะครับ ถ้าบ่มีหยังผิดพลาดนะครับ ก็ตามนั้นเนาะพี่น้องเนาะ ตามนั้นกับน้องสาวนะครับ แล้วก็กับสาวสี แล้วก็ทีมงานพ่อหญิงมามี เดี๋ยวบ่าวเฒ่าก็สิ ฉลอง ฉลองคนละเทื่อนะครับ ฉลองหลายเทื่อ เพราะว่าเวลาว่างมันบ่ตรงกันครับพี่น้อง เอ้า ก็ขอบคุณพี่น้องนะครับ คลิปนี้ที่ติดตามรับชมนะครับ ฝากคือเก่าครับ มักก็ไลก์ ถืกใจก็แชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ